ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކްލާހަށް ހުރިހާ ކުދިންނަށްވެސް މަރުޙަބާ. މިސް މި ހަފްތާ ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ތިކުދިންގެ ދިވެހި ފިލާވަޅު ނަގާލަދޭންވެގެން. ކޮބާ ހުރިހާ ކުދިން ހާލު ކިހިނެއްތަ؟ މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. ހުރިހާ ކުދިން އަވަހަށް ފިލާ ފެށުމުގެ ކުރިން ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކްލާހަށް ހުރިހާ ކުދިންނަށްވެސް މަރުޙަބާ. ހުރިހާ ކުދިން ހާލު ކިހިނެއްތަ؟ މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. މި ހަފްތާވެސް މިސް ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ތިކުދިންގެ ދިވެހި ފިލާވަޅު ނަގާލަދޭންވެގެން. ހިނގާ ފިލާވަޅާއިގެން ކުރިއަށް ދިއުމުގެ ކުރިން ދުޢާ ކިޔާލަމާ. ކޮބާ ހުރިހާ ކުދިންނަށް ދުޢާ ކިޔާލެވިއްޖެތަ؟ ދުޢާ ކިޔާލެވިއްޖެ ދޯ؟ ވަރަށް ރަނގަޅު. ދެން ހިނގާ ދުވަހުގެ ސުރުޚީއަކީ ކޮބާތޯ ބަލާލަމާ. މިސް މި ހަފްތާ ތިކުދިންނަށް ނަގާލަދޭން މިއުޅެނީ އަހަރެމެން އިހުޒަމާނުއްސުރެ ބޭނުންކުރަމުން އައި ވަސީލަތެއް މީ. ނަމަވެސް މިހާރު ޓެކްނޮލޮޖީގެ ގޮތުން ކުރިއަރާ ތަރައްގީވުމުގެ ސަބަބުން އަހަރެމެން މި ވަސީލަތް މިހާރު ބޭނުން ކުރަމުން އަންނަނީ ވަރަށް މަދުން. ކުރީގަ އަހަރެމެން އެކަކު އަނެކަކާ މުވާސަލާތު ކުރުމަށްޓަކާ ބޭނުންކޮށް އުޅުނު ވަސީލަތެއް މީ. އެއްވެސް ކުއްޖަކަށް އެނގޭތަ؟ އަހަރެމެން ބުނަން ބޭނުންވާ ވާހަކައެއް އެހެން މީހަކަށް ބުނަން ބޭނުންވިޔަސް، އަހަރެމެން މި ވަސީލަތް ބޭނުންކޮށްގެން އެ ވާހަކައެއް ބުނެ އުޅޭ. ކޮބާ އެއްވެސް ކުއްޖަކަށް އެނގޭތަ؟ މިސް މިއަދު ނަގާލަދޭން މިއުޅެނީ ކޮން ފިލާވަޅެއްކަން؟ މިސް މި ހަފްތާ ނަގާލަދޭން މިއުޅެނީ ސިޓީ. ކޮބާ ހުރިހާ ކުދިންވެސް އެނގޭނެ ސިޓީއަކީ މިހާރުވެސް އަހަރެމެންނަށް މަދުމަދުން ފެންނަ އެއްޗެއް ދޯ؟ އެކަމް މިހާރު އަހަރެމެން ތަރައްގީވެ ޓެކްނޮލޮޖީ ކުރިއެރުމުގެ ސަބަބުން އަހަރެމެން ސިޓީގެ ބަދަލުގަ އާންމުކޮށް މިހާރު މި ބޭނުންކުރަނީ ކޯއްޗެއް؟ މެސެޖު ދޯ؟ އަހަރެމެން ވައިބާއިން ނުވަތަ ފޭސްބުކުން ވިޔަސް އަހަރެމެން މެސެޖްކޮށްގެން މި އެހެން މީހުންނާ ވާހަކަ ދައްކަނީ. އެކަމް ކުރީގަ އަހަރެމެންނަކަށް ނޯވޭ މި ސޯޝަލް މީޑިއާއިން އެއްވެސް އެއްޗެއް. އެހެންވީމަ އަހަރެމެން ކުރީގަ ދުރުގަ ހުންނަ މީހުންނާ ވާހަކަ ދައްކަން ބޭނުންކޮށް އުޅެނީ ސިޓީ. މިހާރު ހުރިހާ ކުދިންނަށް އެނގިގެން ހިނގައްޖެ ދޯ މިއަދުގެ ސުރުޚީއަކީ ކޮބާކަން؟ ދެން ހިނގާ ދުވަހުގެ ލާނިން އިންޓެންޝަން އަދި ސަކްސެސް ކްރައިޓޭރިއާ ބަލާލަމާ. އެގޮތުން އަހަރެމެން މިއަދު ދަސްކުރާނީ ސިޓީގެ އޮނިގަނޑާ ސިޓީ ލިޔާނެ ގޮތް. އަދި އަހަރެމެން މިއަދު ކާމިޔާބުވާނީ ސިޓީގެ އޮނިގަނޑު އިނގި ސިޓީއެއް ލިޔުމުން. މިހާރު ވެސް މިއުޅެނީ ހުރިހާ ކުދިންނަށް ފިލާވަޅު އޮޅުން ފިލުވައިދޭންވެގެން. ހުރިހާ ކުދިންވެސް ވާނެ ކަނުލާ އަޑުއަހަން. އޭރުން ދުވަހުގެ މަސައްކަތް ފަސޭހަކަމާއެކު ނިންމާލެވޭނެ. އެގޮތުން މިސް މިހާރު މިއުޅެނީ ތިކުދިންނަށް ބުނެލަދޭންވެގެން ސިޓީގެ ބާވަތްތައް. ތިކުދިން އިނގޭތަ ސިޓީ މި ބެހެނީ ކިތައް ބަޔަކަށް؟ ސިޓީ މި ބެހެނީ ދެބަޔަކަށް. އެއީ އަމިއްލަ ސިޓީ އަދި ރަސްމީ ސިޓީއެއް. ކޮބާ އަމިއްލަ އަދި ރަސްމީއަށް ހުރި ތަފާތަކީ؟ ތިކުދިން އެނގޭތަ؟ ރަސްމީ އަހަރެމެން މި ކިޔަނީ ހާއްސަ ތަންތަނަށް. އެގޮތުން ސްކޫލް، މަރުކަޒު، އޮފީސް މި ހުރިހާ ތަންތަނަކީ ހާއްސަ. ހާއްސަ މި ހިމެނެނީ ރަސްމީ ދޯ؟ އަމިއްލަ ބައިގަ މި ހިމެނެނީ އަހަރެމެން އާއިލާ މެމްބަރުން، އަހަރެމެންގެ ގާތް އެކުވެރިން. މި ހިމެނެނީ ކޮން ބައެއްގަ؟ އަމިއްލަ ބައިގަ ދޯ؟ އެގޮތުން އަމިއްލަ ސިޓީ އެބަ ބެހޭ ދެބަޔަކަށް. އެ ދެބަޔަކީ އަމިއްލަ ފަރާތަކުން އަމިއްލަ ފަރާތަކަށް ފޮނުވާ ސިޓީ. ކޮބާ އަމިއްލަ ފަރާތަކުން އަމިއްލަ ފަރާތަކަށް ފޮނުވާ ސިޓީގެ މިސާލެއް ބުނެލަދީބަ. ތިތަނުން ކުއްޖަކު އެ ކުއްޖެއްގެ މަންމައަށް ފޮނުވަންޏާ ވާނީ އަމިއްލަ ފަރާތަކުން އަމިއްލަ ފަރާތަކަށް ފޮނުވާ ސިޓީއަކަށް. ވަރަށް ރަނގަޅު. ދެވަނަ ބަޔަކަށް މީނީ އަމިއްލަ ފަރާތަކުން ރަސްމީ ފަރާތަކަށް ފޮނުވާ ސިޓީ. އެގޮތުން މިބާގެ މިސާލަކަށް ތިކުދިންނަށް ބުނެލެވިދާނެ، ތިތަނުން ކުއްޖަކު ސިޓީ މި ލިޔަނީ ސްކޫލަށް. އޭރުން ވާނީ އަމިއްލަ ރަސްމީ ސިޓީއަކަށް. އެއީ ތިކުދިން ވާނީ އަމިއްލައަށް، ސްކޫލް ވާނީ ރަސްމީއަށް. އެހެންވެ މިވަނީ އަމިއްލަ ރަސްމީ ސިޓީއަކަށް ދޯ؟ ދެން ހިނގާ ސިޓީގެ ދެވަނަ ބަޔަށް ބަލާލަމާ. ސިޓީގެ ދެވަނަ ބަޔަކީ މިސް ބުނީ ކޮން ބައެކޭ؟ އަމިއްލަ ސިޓީއާ ދެން ވަރަށް ރަނގަޅު، ރަސްމީ ސިޓީ ދޯ؟ އެގޮތުން ރަސްމީ ސިޓީސް އެބަ ބެހޭ ދެބަޔަކަށް. އެއީ ރަސްމީ ފަރާތަކުން ރަސްމީ ފަރާތަކަށް ފޮނުވާ ސިޓީ. ރަސްމީ ފަރާތަކުން ރަސްމީ ފަރާތަކަށް ފޮނުވާ ސިޓީއެއް މިސާލެއްގެ ގޮތުގަ ބުނެލެވިދާނެ ކޮން މިސާލެއް؟ މިސާލަކަށް ޕްރައިމަރީ ސްކޫލުން ސެކަންޑަރީ ސްކޫލަށް ފޮނުވާ ސިޓީއެއް. އެއީ ދެ ސުކޫލަކީ ވެސް ރަސްމީ ދެ ތަން ދޯ؟ އެ ރަސްމީ ތަނަކުން ރަސްމީ ތަނަކަށް މި ސިޓީ ފޮނުވަނީ. ރަސްމީ އަމިއްލަ ސިޓީ. ކޮބާ؟ ރަސްމީ އަމިއްލަ ސިޓީއަކީ ރަސްމީ ފަރާތަކުން އަމިއްލަ ފަރާތަކަށް މި ފޮނުވަނީ. މިސާލަކަށް އޮފީހުން މި ފޮނުވަނީ ތިތަނުން ކުއްޖަކަށް ސިޓީއެއް. އެ އޮފީހަކީ ރަސްމީ، ތިތަނުން ދަރިވަރަކީ އަމިއްލަ. އެހެންވީމަ އެވަނީ ރަސްމީ ފަރާތަކުން އަމިއްލަ ފަރާތަކަށް ފޮނުވާ ސިޓީ. މި ސިޓީގެ ބާވަތްތަކަކީ. ކޮބާ މިހާރު ހުރިހާ ކުދިން އިނގޭނެތަ؟ އެގޮތުން ތިކުދިން ކިޔަވާނީ އަމިއްލަ ސިޓީ. ތިކުދިން މި ގްރޭޑުގަ ކިޔަވާނީ އަމިއްލަ ސިޓީ. ތިކުދިން ދެން ގްރޭޑް މައްޗަށް ދިޔަ ވަރަކަށް މި ހުރިހާ ބައެއް އަންނާނީ ކިޔަވަމުން. އެގޮތުން ގްރޭޑް 4ގަ ތިކުދިން ކިޔަވާނީ އަމިއްލަ ސިޓީގެ ބައިތައް. އެގޮތުން އަމިއްލަ ފަރާތަކުން އަމިއްލަ ފަރާތަކަށް ފޮނުވާ ސިޓީ، އަދި އަމިއްލަ ފަރާތަކުން ރަސްމީ ފަރާތަކަށް ފޮނުވާ ސިޓީ. މި ބައިތައް ތިކުދިން މި ގްރޭޑުގަ ކިޔަވާލާނެ. އެގޮތުން މިސް ތިކުދިންނަށް މި ހަފްތާ ނަގާލަދޭން މިއުޅެނީ އަމިއްލަ ފަރާތަކުން އަމިއްލަ ފަރާތަކަށް ފޮނުވާ ސިޓީ. ކޮބާ މިހާރު ހުރިހާ ކުދިންނެއް އިނގިގެން ހިނގައްޖެ ދޯ ސިޓީގެ ބާވަތްތައް؟ އެގޮތުން މިސް ތިކުދިންނަށް މި ހަފްތާ ނަގާލަދޭން މިއުޅެނީ އަމިއްލަ ފަރާތަކުން އަމިއްލަ ފަރާތަކަށް ފޮނުވާ ސިޓީއެއް ލިޔާނެ ގޮތް. އެގޮތުން މިސް ފުރަތަމަ ކިޔާލަދޭނަން ސިޓީގެ އޮނިގަނޑުގަ ހިމެނޭނެ ބައިތައް. އެއަށްފަހު މިސް ތިކުދިންނަށް ބުނެލަދޭނެ ސިޓީ އޮނިގަނޑު އިންނާނެ ގޮތް ތިކުދިންނަށް ދައްކާލަދޭނެ އިނގޭ. ހިނގާ ބަލާލަމާ ސިޓީ އޮނިގަނޑުގަ މި ހިމެނެނީ ކޮންކަހަލަ ބައިތަކެއްތޯ؟ އެގޮތުން ފުރަތަމަ މީނީ ބިސްމި. އަހަރެމެން ބިސްމި ލިޔާނީ ޢަރަބި ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެއަށްފަހު އަހަރެމެން މި ލިޔަނީ ލިޔާ ފަރާތުގެ އެޑްރެސް. ލިޔާ ފަރާތުގެ އެޑްރެސްއަކީ ކޮބާކަން ތިކުދިން އިނގޭތަ؟ ސިޓީ މި ލިޔާ މީހާގެ ގޭގެ ނަމާ ރަށް މީ ލިޔާ ފަރާތުގެ އެޑްރެސް. އެގޮތުން މިސާލަކަށް ތިތަނުން ކުއްޖަކު މި ލިޔަނީ ތިތަނުން ކުއްޖެއްގެ ވަރަށް ގާތް އެކުވެރިޔަކަށް. އެހެންވެ ލިޔާ ފަރާތަށް ވާނީ ކާކު؟ ތިތަނުން ކުއްޖެއް ދޯ؟ އެހެންވެ ލިޔާނީ އެކުއްޖާގެ ގޭގެ ނަމާއި އަދި ރަށް. އެއަށްފަހު މި ލިޔަނީ ސިޓީ ލިބެންވާ ފަރާތުގެ ނަން. އެއީ އަހަރެމެން ސިޓީ މި ލިޔަނީ ކާކަށްކަން އިނގޭނެ ސިޓީ ލިބެންވާ ފަރާތުގެ ނަން ލިޔުނީ. މިސާލަކަށް މި ލިޔަނީ އެކުވެރި އަހުސަންއަށް. އެހެންވީމަ އެބަ އިނގޭ މި ސިޓީ މިދަނީ އަހުސަންއަށްކަން. އެއަށްފަހު ލިޔާނީ ސަލާމުގެ އިބާރާތް. ސަލާމުގެ އިބާރާތޭ ބުނީ ތިކުދިން އިނގޭތަ؟ އެއީ އަހަރެން މި ވެދުން ސަލާމަށްފަހު ދަންނަވަމޭ. އެއަށްފަހު އަހަރެމެން މައިގަނޑު ލިޔާނެ. އަހަރެމެން ބުނަން ބޭނުންވާ ވާހަކައެއް ލިޔާނެ. އެއަށްފަހު އޭގެ ތިރިއަށް މި ހިމެނެނީ އިޙްތިރާމްގެ އިބާރާތް. އަހަރެމެން އިޙްތިރާމްގެ އިބާރާތް އެބަ ލިޔޭ، އިޙްތިރާމް ގަބޫލުކުރުން އެދެމޭ. ދޯ؟ އެއަށްފަހު އަހަރެމެން ލިޔާނީ ތާރީހު. އަމިއްލަ ފަރާތަކުން އަމިއްލަ ފަރާތަކަށް ފޮނުވާ ސިޓީއެއްގަ މި ހިމެނެނީ އެންމެ ތާރީހެއް. އެގޮތުން އަހަރެމެން ލިޔާނީ އިނގިރޭސި ތާރީހު ލިޔުނަސް އެންމެ ރަނގަޅުވާނެ. އެގޮތުން އަހަރެމެން އާއްމުކޮށް ލިޔެ އުޅެނީ މިސާލަކަށް 3 ސެޕްޓެމްބަރ 2021 މިގޮތަށް. އެއަށްފަހު އަހަރެމެން މި ލިޔަނީ ހާދިމްކުން. ހާދިމްކުން ނުވަތަ ހާދިމަތްކުން. ހާދިމްކުން މި ލިޔަނީ ފިރިހެނެއް ވެއްޖިއްޔާ. ހާދިމަތްކުން މި ލިޔަނީ އަންހެނެއް ވެއްޖެ. އެއަށްފަހު ސޮއި. ސޮއި މި ކުރަނީ ލިޔާ މީހާ. އެއަށްފަހު ސޮއި ކުރި މީހާގެ ނަން މި ލިޔަނީ އޭގެ ތިރީގަ. އެންމެ ފަހު ބަޔަކަށް މި އިންނަނީ ސިޓީ ލިބެންވާ ފަރާތުގެ އެޑްރެސް. ބިސްމި މިހާރު ތިތަނު ކުއްޖަކު ސިޓީ މި ލިޔަނީ ތިކުދިންގެ އެންމެ ގާތް އެކުވެރިޔާއަށޭ. އެހެންވެ އެއްކަލަ އެކުވެރިޔާގެ ގޭގެ ނަމާ ރަށް ލިޔެލާނެ. އެއީ ސިޓީ ލިބެންވާ ފަރާތުގެ އެޑްރެސްއަކީ. ކޮބާ ހުރިހާ ކުދިން ސާފުވެއްޖެތަ ސިޓީ އޮނިގަނޑުގަ ހިމެނޭ ބައިތަކަކީ ކޮބާކަން؟ ހިނގާ މިސްއާއެކީ އެއްފަހަރު ކިޔާލަމާ ދޯ. ބިސްމި، ލިޔާ ފަރާތުގެ އެޑްރެސް، ސިޓީ ލިބެންވާ ފަރާތުގެ ނަން، ސަލާމުގެ އިބާރާތް، އިޙްތިރާމުގެ އިބާރާތް، ތާރީޚު، ހާދިމްކުން ނުވަތަ ހާދިމަތްކުން، އެއަށްފަހު ސޮއި، ދެން ސޮއިކުރާ މީހާގެ ނަން، އެންމެ ފަހު ބަޔަކަށް ސިޓީ ލިބެންވާ ފަރާތުގެ އެޑްރެސް. މީ ސިޓީ އޮނިގަނޑުގަ ހިމެނޭ ބައިތަކަކީ. ސާފުވެއްޖެތަ ހުރިހާ ކުދިންނަށް؟ ސާފުވެއްޖެ ދޯ؟ ކޮބާ މިހާރު ހުރިހާ ކުދިންނަށް އެނގިގެން ހިނގައްޖެ ދޯ ސިޓީގެ އޮނިގަނޑުގަ ހިމެނޭނެ ބައިތައް؟ އެގޮތުން މިސް މިހާރު މިއުޅެނީ ބުނެލަދޭންވެގެން ތިކުދިންނަށް އަމިއްލަ ފަރާތަކުން އަމިއްލަ ފަރާތަކަށް ފޮނުވާ ސިޓީގެ އޮނިގަނޑު އިންނާނެ ގޮތް. ހިނގާ ބަލާލަމާ ދޯ އޮނިގަނޑު މި އިންނަނީ ކިހިނެއްތޯ. މިހާރު ހުރިހާ ކުދިން އިނގޭނެ އޮނިގަނޑުގަ ހިމެނޭނެ ބައިތައް. ފުރަތަމަ މި އިންނަނީ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި ޖެހެނީ އަރަބި ލިޔެލަން. ފިލި އެ ޖަހަން އެއްކޮށް އިނގޭ ކުއްޖަކު ފިލި ޖަހާނެ، ފިލި ޖަހަން ނޭނގޭ ކުއްޖަކު ވެއްޖެއްޔާ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ލިޔެލާފަ އަރަބި ބަހައްޓާލަން. ފިލި ނުޖަހާވިޔަސް ފިލި ޖަހާގެން ވިޔަސް ރަނގަޅުވާނެ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އަހަރެމެން މި ލިޔަން ޖެހެނީ ގަނޑުގެ މެދުގަ އެންމެ މަތީގަ. އެއަށްފަހު އަހަރެމެން މި ލިޔަނީ ކޮންބައެއް؟ އެއަށްފަހު އަހަރެމެން ލިޔެލަން މި ޖެހެނީ ލިޔާ ފަރާތުގެ އެޑްރެސް. ލިޔާ ފަރާތުގެ އެޑްރެސް އަހަރެމެން މި ލިޔަނީ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ލިޔުން ރޮނގުގެ ތިރީގެ ކަނާތް ފަރާތުގަ. އެގޮތުން އަހަރެމެން ފުރަތަމަ ލިޔާނީ އަހަރެމެން ގޭގެ ނަން. އެއަށްފަހު ރަށް. ދެން އަހަރެމެން މި ޖެހެނީ ހުސް ރޮނގެއް ދޫކޮށްލަން. އެއަށްފަހު ހުސް ރޮނގެއް ދޫކޮށްލުމަށްފަހު އަހަރެމެން މި ލިޔަނީ ލިބެންވާ ފަރާތުގެ ނަން. މިސާލަކަށް، އެކުވެރި އަޙްމަދަށް، ލޯބިވާ މަންމަޔަށް، މިފަދަ ލަފްޒުތައް އަހަރެމެން ބޭނުންކުރާނެ. އެއަށްފަހު އަހަރެމެން މި ލިޔަނީ ސަލާމުގެ އިބާރާތް. އެގޮތުން އަހަރެމެން ސަލާމުގެ އިބާރާތް ލިޔާއިރު އަހަރެމެންނަށް ލިޔެލެވިދާނެ ވެދުން ސަލާމަށްފަހު ދަންނަވަމޭ. ނުވަތަ ވެދުން ސަލާމަށްފަހު ލިޔަމޭ. އެގޮތުން ލިބެންވާ ފަރާތުގެ ނަމާ ސަލާމުގެ އިބާރާތް ލިޔަންވާނީ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ލިޔުނު މެދުގައެއް ނޫން ދޯ؟ މިސް ބުނީ އެންމެ މަތީގަ މެދުގަ ލިޔާށޭ ދޯ؟ އެއާ ސީދަލަށް ޖެހެނީ ހުސް ރޮނގު ދޫކޮށްފަ ދެން އިންނަ ރޮނގުގަ ލިޔަން ލިބެންވާ ފަރާތުގެ ނަން. އެއަށްފަހު ލިޔާނީ ސަލާމުގެ އިބާރާތް. މި ދެ ލައިން އިންނާނީ ފައްޓާފަ އެއްވަރަކަށް. އެއަށްފަހު އަހަރެމެން ފައްޓާނީ އާ ޕެރެގްރާފެއް. އެގޮތުން އަހަރެމެން އަމިއްލަ ފަރާތަކަށް ފޮނުވާ ސިޓީއެއް ވެއްޖެ އަހަރެމެން ހާލު އަހުވާލު އެހިދާނެ. އެގޮތުން އަހަރެމެންނަށް ލިޔެވިދާނެ އެކުވެރިޔާގެ ހާލު ކިހިނެއްހޭ، އަޅުގަނޑުގެ ހާލު ރަނގަޅޭ، އެކުވެރިޔާގެ ހާލު ރަނގަޅުވާނެ ކަމަށް އުއްމީދު ކުރަމޭ. މިފަދަ ގޮތަކަށް އަހަރެމެންނަށް ހާލު އަހުވާލު އެހިދާނެ. ފުރަތަމަ ޕެރެގްރާފް. އެއަށްފަހު އަނެއްކާވެސް އަހަރެމެންނަށް އާ ޕެރެގްރާފެއް ފެއްޓިދާނެ. އަބަދުވެސް ޕެރެގްރާފް ފައްޓާނީ އާ ފެށުމަކުން ދޯ؟ ވަރަށް ރަނގަޅު. އެއަށްފަހު އަހަރެމެން ސިޓީ ލިޔަން ބޭނުންވާ މަގްސަދު ބުނެވިދާނެ. އެގޮތުން އަހަރެމެން މައިގަނޑުގަ ބޭނުންކޮށް އުޅެނީ ތިން ޕެރެގްރާފެއް. އެއީ ހާލު އަހުވާލު، އެއަށްފަހު ސިޓީ ލިޔުމުގެ މަގްސަދު، އެންމެ ފަހުން އެދޭ ކަންތައް ބުނެލާފަ ސިޓީގެ މައިގަނޑު ނިންމާލާނެ. އެއަށްފަހު އަހަރެމެން ސިޓީގެ މައިގަނޑު ނިންމުމަށްފަހު އަހަރެމެން މި ލިޔަނީ އިޙްތިރާމްގެ އިބާރާތް. އެގޮތުން އަހަރެމެން މި ލިޔަނީ އިޙްތިރާމް ގަބޫލުކުރުން އެދެމޭ. އެއަށްފަހު ދުވަހުގެ ތާރީޚު. އެކުއްޖަކު ސިޓީ ލިޔާ ދުވަހުގެ ތާރީޚު ލިޔެލާނެ. މިހާރު ތިކުދިން އިނގޭނެ ތާރީޚު ލިޔާނެ ގޮތް. މިސް ބުނެލަދިނީ ކިހިނެއްގެ މިސް ބުނީ ދިވެހިންތަ ލިޔަން ޖެހޭނީ ނުވަތަ އިނގިރޭސިންތަ؟ މިސް ބުނީ 3 ސެޕްޓެމްބަރ 2021 މިގޮތަށް ވެސް ތިކުދިންނަށް ލިޔެލެވިދާނެ ދޯ؟ އެއަށްފަހު އެއްވެސް ރޮނގެއް ނުދޫކޮށް ތިކުދިން ދެން ލިޔާނީ ޚާދިމްކުން ނުވަތަ ޚާދިމަތްކުން. ކޮބާ ޚާދިމްކުން އަހަރެމެން ބޭނުން ކުރަނީ ކޮންބަޔަކަށް؟ ވަރަށް ރަނގަޅު، ފިރިހެނުންނަށް. އަންހެނުންނަށް ވެއްޖެއްޔާ އަހަރެމެން ބޭނުން ކުރާނީ ޚާދިމަތްކުން. މިތަނުގަ އެކަމް ތިކުދިންނަށް ލިޔެލެވިދާނެ ތިކުދިންގެ އެކުވެރިއެއް ވެއްޖެއްޔާ އެކުވެރިޔާ ނުވަތަ މަންމަ ވެއްޖެއްޔާ މަންމަ. އެއަށްފަހު އަހަރެމެން ސޮއި. ސޮއި ރަނގަޅުވާނެ ނުކުރިޔަސް، ބްރެކެޓެއް ތެރޭގަ ސޮއި ލިޔެލިޔަސް. އެއަށްފަހު ލިޔާ ކުއްޖާގެ ނަން ލިޔެލަން. ސޮއިކުރާ ކުއްޖާގެ ނަން މި ޖެހެނީ ލިޔެލަން. އެއަށްފަހު އެންމެ ފަހަތަށް މި އިންނަނީ ކޮންބައެއްތަ؟ ލިބެންވާ ފަރާތުގެ އެޑްރެސް. ލިބެންވާ ފަރާތުގެ އެޑްރެސް މި ލިޔަން މި ޖެހެނީ އެންމެ ފަހު، އެންމެ ތިރީގަ ފޮނުވާ ފަރާތުގެ ނަން ލިޔެފަ ދެން އިންނަ ރޮނގު އެކަމު ކަނާތް ފަރާތު. މިސް މި ކިޔާލަދިން ބައިތައް އިންނާނީ ކޮންބައެއްގަ؟ ޚާދިމްކުން، ސޮއި އަދި ފޮނުވާ ފަރާތުގެ ނަން މި އިންނަނީ ވާތް ފަރާތުގަ ދޯ؟ އެކަމު ލިބެންވާ ފަރާތުގެ އެޑްރެސް މި އިންނަނީ ކަނާތް ފަރާތުގަ. އެގޮތުން ފުރަތަމަ ލިޔާނީ ރަށްތަ ނުވަތަ ގޭގެ ނަންތަ؟ ފުރަތަމަ ލިޔާނީ ގޭގެ ނަން. އެއަށްފަހު ލިޔާނީ ރަށް. އޭރު މިއޮތީ އަހަރެމެންނަށް ސިޓީއެއް ލިޔެލެވިފަ. ކޮބާ ހުރިހާ ކުދިން މިހާރު އަމިއްލަ ފަރާތަކުން އަމިއްލަ ފަރާތަކަށް ފޮނުވާ ސިޓީގެ އޮނިގަނޑު އެނގިއްޖެތަ؟ ސާފުވެއްޖެތަ ހުރިހާ ކުދިންނަށް؟ ސާފުވެއްޖެ ދޯ؟ ކޮބާ ހުރިހާ ކުދިން މިހާރު އެނގިގެން ހިނގައްޖެ ދޯ؟ އަމިއްލަ ފަރާތަކުން އަމިއްލަ ފަރާތަށް ފޮނުވާ ސިޓީގެ އޮނިގަނޑު އޮންނާނެ ގޮތާ އަދި އޮނިގަނޑުގެ ހިމެނޭނެ ބައިތައް ދޯ؟ އެގޮތުން މިސް މިހާރު މިއުޅެނީ ތިކުދިންނަށް ބުނެލަދޭންވެގެން ސިޓީގެ މައިގަނޑު ލިޔާއިރު ސަމާލުކަން ދޭންވީ ކަންތައްތައް. ފުރަތަމަ މީނީ ބޭނުމެއްނެތް ބޭކާރު ވާހަކަ ނުލިޔުން. އަހަރެމެން ބުނަން ބޭނުންވާ ވާހަކައެއް އަހަރެމެން މި ޖެހެނީ ލިޔަން. އޭގެ އިތުރުން އަހަރެމެން ބޭކާރު ވާހަކަތައް ނުލިޔުމަށް އަހަރެމެން ސަމާލުކަން ދޭން ޖެހޭބާ. ދެވަނަ ޕޮއިންޓަކަށް މީނީ ބޭނުންވާ ކަންތައް ނުވަތަ ބުނަން ބޭނުންވާ ވާހަކަ އޮޅުން ނާރާނެ ސާފުކޮށް ލިޔުން. އަހަރެމެން ބުނަން ބޭނުންވާ ވާހަކައެއް އަނެކާއަށް އެނގޭނެހެން ސާފުކޮށް ފަހުމް ވާނެހެން އަހަރެމެން އެބަޖެހޭ ލިޔަން. ތިންވަނަ ޕޮއިންޓަކަށް މީނީ ސިޓީ ނޯޓަކަށް ސިޓީ ލިޔާއިރު ނޯޓުގެ އިޝާރާތް ކުރާ ހުރިހާ ނުކުތާއެއް ފުރިހަމަކުރުން. މިސާލަކަށް މިސް މިދިނީ ތިކުދިން ސިޓީއެއް ލިޔާހަރޭ މިވަނީ ކަމަކަށް ނޯޓެއް މި ދިނީ. އެ ނޯޓުގަ ހުރި ހުރިހާ ޕޮއިންޓްތަކެއް ތިކުދިން ވާނެ ސިޓީ މައިގަނޑު ލިޔާއިރު އިޝާރާތް ކޮށްގެން ލިޔަން. އެ ހުރިހާ ނުކުތާއެއް ވާނެ ހިމަނާލަން. ހަތަރުވަނަ ޕޮއިންޓަކަށް މީނީ ސިޓީގެ މައިގަނޑުގަ ހިމެނޭ ބައިތައް ޕެރެގްރާފްކޮށް ބެހެއްޓުން. މިސް ކުރިން ވެސް ތިކުދިން ކައިރީ ބުނެލިހެން ވަކިވަކި ޕެރެގްރާފަށް މި ލިޔަނީ، އާއްމުކޮށް އަހަރެމެން މި ލިޔަނީ ތިން ޕެރެގްރާފެއް ދޯ؟ މިސް ބުނީ ކޮބާ އެ ތިން ޕެރެގްރާފަކީ؟ ހާލު އަހުވާލު އެހުން، ދެން ސިޓީ ލިޔުމުގެ ބޭނުން، ދެން އެންމެ ފަހުން އަހަރެމެން ނިންމާލަމުން އަހަރެމެން އެދޭ ގޮތް ނުވަތަ އަހަރެމެން އެންމެ ފަހުން ބުނަން ބޭނުންވާ ވާހަކައެއް ބުނެލަނީ ދޯ؟ އަބަދުވެސް ތިކުދިން ހަނދާން ބަހައްޓަންވާނެ ޕެރެގްރާފެއް ލިޔަންޏާ އަހަރެމެން ފައްޓަންވާނީ އާ ފެށުމަކުންކަން. ވަރަށް ރަނގަޅު. އެންމެ ފަހު ކަންތަކަކަށް މީނީ ތިކުދިން ސަމާލުކަން ދޭންޖެހޭ ސިޓީ ނޯޓް ރަނގަޅަށް ކިޔާ ފޮނުވާ ފަރާތަށް ލިބެންޖެހޭ ފަރާތް ދެނެގަތުން. މިސާލަކަށް މިސް ދީފަ މީން ސިޓީ ނޯޓް ތިކުދިން ވާނެ ރަނގަޅަށް ކިޔާލަން. އޭރުން ތިކުދިން އެ ސިޓީއެއް ލިޔާއިރު އިނގޭނީ ކޮބާކަން ފޮނުވާ ފަރާތަކީ އަދި ލިބެންޖެހޭ ފަރާތަކީ. އެހެންވެ ވަރަށް މުހިއްމު ކަމެއް އެ ދީފައިވާ ސިޓީ ނޯޓް ރަނގަޅަށް ކިޔުން. އޭރުން ތިކުދިންނަށް އެނގޭނީ މީ ކޮން ކަމަކާ ގުޅިގެންކަން، ކާކަށް ފޮނުވަންޖެހޭ ސިޓީއެއްކަން. ކޮބާ މިސް އުއްމީދު ކުރަނީ މިހާރު ހުރިހާ ކުދިންނަށް ވެސް ސިޓީގެ މައިގަނޑު ލިޔާއިރު ސަމާލުކަން ދޭންވީ ކަންތައްތައް އެނގިގެން ދިޔަ ކަމަށް. ކޮބާ މިހާރު ހުރިހާ ކުދިންނަށް އެނގިގެން ހިނގައްޖެ ދޯ؟ ސިޓީގެ އޮނިގަނޑާ އަދި ސިޓީ މައިގަނޑު ލިޔާއިރު ސަމާލުކަން ދޭންވީ ކަންތައްތައް ދޯ؟ މިސް މިހާރު ތިކުދިންނަށް މިއުޅެނީ ކިޔާލަދޭންވެގެން ސިޓީއެއް. މި ސިޓީއަކީ އަމިއްލަ ފަރާތަކުން އަމިއްލަ ފަރާތަކަށް ފޮނުވާފައިވާ ސިޓީއެއް. މީ ވަރަށް ގާތް އެކުވެރިން އޭނަ ޗުއްޓީ ހޭދަކުރި ގޮތް އޭނަގެ އެންމެ ގާތް އެކުވެރިޔާއަށް ކިޔާދިނުމަށްޓަކާ ލިޔެފައިވާ ސިޓީއެއް. ހުރިހާ ކުދިން ވެސް ވާނެ ކަނުލާ އަޑުއަހަން އަދި މި ސިޓީގެ އިބާރާތް ކޮށްފަ ހުރި ގޮތާ އަދި ބޭނުންކޮށްފައިވާ ބަސްމަގާ ސިޓީ ލިޔެފަ ހުރި ގޮތަށް ވާނެ ވިސްނަން. އޭރުން ތިކުދިން ލިޔަން ވަރަށް ފަސޭހަވާނެ ސިޓީއެއް. މި ސިޓީ އަޑުއަހާލީމަ އިނގޭ. ކޮބާ ހުރިހާ ކުދިން ތައްޔާރުތަ؟ މިސް މިހާރު މިއުޅެނީ މި ސިޓީ ތިކުދިންނަށް ކިޔާލަދޭން ވެގެން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ފިނިފެންމާގެ ކާފް މާލެ. އެކުވެރި އަލީއަށް ހެޔޮދުޢާ ސަލާމަށްފަހު ލިޔަމޭ. ހާލު ކިހިނެއް ހެއްޔޭ؟ އަހަރެންގެ ހާލު ރަނގަޅޭ. ހަމަ އެފަދައިން ތިޔަ އެކުވެރިޔާގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް ހީކޮށް އުފާކުރަމޭ. އެކުވެރިޔާއޭ، ޗުއްޓީގަ އަހަރެން ސިންގަޕޫރަށް ދާ ވާހަކަ ބުނިން ދޯއޭ؟ މިއައީ އެދަތުރު ނިންމާފައޭ. މި ދަތުރުގަ އަހަރެން ކުރި ކަންކަން ކިޔައިދޭނަމޭ. ބުނަން ހެއްޔޭ؟ ސިންގަޕޫރަކީ ވަރަށް ރީތި ތަނެކޭ. އަހަރެން ސިންގަޕޫރަށް ދާން ފުރީ ޗުއްޓީ ލިބުނު ދުވަހުގެ ރޭ ދަންވަރުއޭ. މި ދަތުރުގަ ބައިވެރިވީ އަހަރެންގެ އިތުރުން މަންމައާއި ބައްޕައޭ. ބޭބެއަކަށް ނުދެވުނޭ، އެއީ ބޭބެގެ އޮފީހުން ޗުއްޓީ ނުލިބުމުންނޭ. ސިންގަޕޫރަށް ގޮސް ފުރަތަމަ ތިން ދުވަހު ބައްޕައާއި މަންމަ އުޅުނީ ޑޮކްޓަރަށް ދައްކާ ހޮސްޕިޓަލްގެ ކަންތައްތައް ނިންމާށޭ. އެއަށްފަހު ހަތަރުވަނަ ދުވަހު ދިޔައީ ސެންތޯސާއަށޭ. އެއީ ވަރަށް ރީތި ކުޑަ ރަށެކޭ. ބޮޑަށް ވައްތަރީ ރާއްޖޭގެ ރަށަކާއޭ. މުޅި ރަށް އޮންނަނީ ކުޅޭ ޕާކަކަށް ހަދާފައޭ. އެ ރަށަށް ދިޔައީ އެދުވަހު ހެނދުނު 8 ޖަހާއިރު ކޭބަލް ކާރުގައޭ. ކޭބަލް ކާރު ދުއްވުމަކީ ވަރަށް މަޖާ ކަމެކޭ. އެ ކާރު ދަނީ ވަރަށް މަތިންނޭ. އެހެންވީމާ ވަރަށް ރީތިކޮށް ތަންތަން ފެނޭ. ދެން މުޅި ދުވަހު އެރަށުގަ މަޖާ ކުރީއޭ. އެނބުރި އައީ ހަވީރު 5 ގަޑި ބައިގައޭ. ޖެހިގެން އައި ދުވަހު އޮތީ މުޅިން ބާޒާރު ކުރުމޭ. އިރުއޮއްސުނުއިރު ހުރީ ވަރަށް ބޮޑަށް ވަރުބަލިވެފައޭ. ހަމަ އެރޭ ފުރަން ވެސް އޮތީ ހަމަޖައްސާފައޭ. އެހެންކަމުން ގެޔަށް ދިޔަ ގޮތަށް ގޮސް ފުރަން ތައްޔާރުވެގެން ދިޔައީ އެއާޕޯޓަށޭ. އެރޭ މާލެ އާދެވުނުއިރު ހުރީ ދަންވަރު 2 ޖަހާފައޭ. އައިގޮތަށް ނިދީއޭ. މިހާ އަވަދިނެތި ބުރަކޮށް އުޅުނު ކަމުގައިވިޔަސް މީ ވަރަށް މަޖާ ދަތުރެކޭ. މި ކިޔައިދިނީ އަހަރެން ޗުއްޓީ ހޭދަކުރި ގޮތޭ. ދެން ތިޔަ އެކުވެރިޔާ ޗުއްޓީގަ ކުރި ކަންތައް ކިޔައިދޭން ވީ ނޫން ހެއްޔޭ؟ އެކުވެރިޔާގެ މަންމައަށް ސަލާމް ބުނައްޗޭ. އިޙްތިރާމް ގަބޫލުކުރުން އެދެމޭ. 4 ސެޕްޓެމްބަރ 2021. އެކުވެރި. ސޮއި، މުޙައްމަދު. ވަޑިގެ ކާފް ގުރައިދޫ. ދުވަހުގެ މަސައްކަތަށް ދިއުމުގެ ކުރިން ހިނގާ ސަކްސެސް ކްރައިޓޭރިއާ ހަނދާން އާކޮށްލަމާ. އަހަރެމެން މިއަދު ކާމިޔާބުވާނީ ސިޓީގެ އޮނިގަނޑު އިނގި ސިޓީއެއް ލިޔުމުންނޭ. ދެން ހިނގާ ހުރިހާ ކުދިން ދުވަހުގެ މަސައްކަތަށް ބަލާލަމާ. ތިކުދިން މި ހަފްތާ ކޮށްލަން މިޖެހޭ މަސައްކަތަކީ ސިޓީއެއް ލިޔެލަން މިޖެހެނީ. މިސް މި ހަފްތާ ތިކުދިންނަށް ނަގާ މިދިނީ ކޮން ވައްތަރެއްގެ ސިޓީއެއް؟ އަމިއްލަ ފަރާތަކުން އަމިއްލަ ފަރާތަކަށް ފޮނުވާ ސިޓީ ދޯ؟ އެގޮތުން ތިކުދިން މިޖެހެނީ އަމިއްލަ ފަރާތަކުން އަމިއްލަ ފަރާތަކަށް ފޮނުވާ ސިޓީއެއް ލިޔެލަން. އެގޮތުން ތިޔަ ދަރިވަރުގެ އެންމެ ގާތް އެކުވެރިޔާއަށް ތިކުދިން މިޖެހެނީ ސިޓީއެއް ލިޔެލަން. އެގޮތުން މި ސިޓީގަ ހިމަނާލަންޖެހޭ މުހިންމު ޕޮއިންޓްތަކަކީ، އެކުވެރިޔާ މަތިން ވަރަށް ހަނދާންވާ ވާހަކަ ސިޓީގަ އޮންނަން ވާނެ. އަދި ރަށުތެރެ މިހާރުގެ ހާލަތު ތިކުދިން ވާނެ ސިޓީގަ ބުނެލަދީފަ އޮންނަން އިނގޭ. އަދި އެކުވެރިޔާއާ ބައްދަލުކުރަން ބޭނުންވާ ވާހަކަ ވެސް ސިޓީގަ އޮންނަން ވާނެ. ތިކުދިން މި ސިޓީ ލިޔުމުގެ މަގްސަދަކީ، ތިކުދިންގެ އެންމެ ގާތް އެކުވެރިޔާއާ މިހާރު ބައްދަލު ނުވާތީ، އެކުވެރިޔާ މަތިން ހަނދާންވާތީ، އަވަހަށް ބައްދަލުވާން ބޭނުންވާ ވާހަކަ ސިޓީ ބުނެދޭން މިޖެހެނީ. ކޮބާ ހުރިހާ ކުދިން ސާފުވެއްޖެތަ؟ ސިޓީ މި ލިޔަނީ ކާކަށްކަން އަދި ކީއްވެކަން ސާފުވެއްޖެ ދޯ؟ މިސް ދެން މި ބަލާލަނީ ތިކުދިން މަސައްކަތް ކުރަންވީ ގޮތް. ތިކުދިން މި ހަފްތާ ކޮށްލަން މި ޖެހެނީ އެންމެ މަސައްކަތެއް. އެއީ ތިކުދިން ދިވެހި ކުޑަފޮތުގަ ޖެހެނީ މިސް ދީފައިވާ ސިޓީ ނޯޓަށް ސިޓީއެއް ލިޔެލަން. އެއަށްފަހު ތިކުދިން މަސައްކަތް ނިންމުމަށްފަހު މިސްގެ ވައިބާއަށް ފޮޓޯއެއް ނެގުމަށްފަހު ފޮނުވާލާނެ. ހުރިހާ ކުދިން ސަމާލުކަން ދޭންވާނެ މަސައްކަތް ނިންމާއިރު ކިޔަން އިނގޭނެހެން ރީތިކޮށް ސާފުކޮށް މަސައްކަތް ނިންމުމަށް. އަދި ހުރިހާ ކުދިން މަސައްކަތް ވައިބަ ކޮށްލާއިރު އެކުއްޖެއްގެ ކްލާހާ ނަމާ ލިޔެލަން ހަނދާން ބަހައްޓާތި. އޭރު މިސް އެނގޭނެ އެއީ ކޮން ކުއްޖެއްކަން. މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންނަށް ވެސް މި ހަފްތާގެ ފިލާވަޅު އޮޅުންފިލައިގެން ދިޔަ ކަމަށް. އަންނަ ހަފްތާ ވެސް އާ ފިލާވަޅާއެކު ބައްދަލުވެލާނެ ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS ޓެލެކްލާސް.